దేవుడు సిద్ధపరిచిన సమయం నీ దగ్గరకు వచ్చినప్పుడు, ఆ టైంలోకి నువ్వు వచ్చినప్పుడు కావాల్సిన ప్రతిదీ నీకు ముందే సిద్ధపరిచాడు నా తండ్రి. ఎందుకంటే నువ్వు ఆయన సొత్తువి, ఆయన స్వాస్థ్యానివి, ఆయనే లోకంగా బతుకుతున్న వాడివి, బతుకుతున్న దానివి. నా దేవుడు నమ్మకస్తుడు. ఆయన్ని ప్రేమించి ఆయన ధ్యాసలో, ధ్యానంలో, ఆయన లోకంలో ఉన్న నీకు అన్యాయం చేయడు. లోకస్తులకి అన్ని ఇస్తున్నవాడు నీకు అన్యాయం చేస్తాడని ఎందుకు అనుకుంటున్నా? వెర్రిమోహమా, సైతాను మోసం చేస్తున్నాడు. నిన్ను భయపడొద్దు. లోకస్తులకి అన్ని ఇచ్చే దేవుడు తన బిడ్డవైన నీకు మరి నిశ్చయంగా ఇచ్చును. ఇంకా చెప్పాలంటే ఆయన బిడ్డవైన నీకు దాచిపెట్టినవి నువ్వు అడుగు వాటికంటే, ఊహించే వాటికంటే కూడా ఉన్నతంగా ఉంటాయి. అలాంటి శ్రేష్టమైనవి దాచిపెట్టుంచాడు నీకు. తగిన కాలం వచ్చినప్పుడు ప్రతిదీ నువ్వు అందుకుంటావు. ఇప్పుడు ఏడుస్తున్న నువ్వు ఒక రోజు పగలబడి నవ్వే రోజు వచ్చింది. ఇప్పుడు ఆకలి కొన్న నువ్వు కడుపు నిండా తిని 10 మందికి పెట్టే రోజు వచ్చింది. ఇప్పుడు అవమానాల్లో నడుస్తున్న నువ్వు రేపు తల ఎత్తుకొని ఘనంగా తిరిగి అనేకులు ఎదుట ఘనపరచబడే రోజు వచ్చింది.